눈개슴바는 어린잎을 생채로 볶아서 먹습니다. 시딱나무는 봄의 어린잎을 생채로 이용합니다. 민들레, 흰민들레, 서양 민들레는 잎을 쌈 겉절이로 먹거나 뿌리를 생채 또는 즙을 내어 마십니다. 까실숲부쟁이는 잎을 생채로 먹거나 데쳐서 나물로 먹습니다. 왕고들레기는 어린잎을 생채로 먹거나 삶아서 나물로 먹습니다. 떡숙은 어린잎을 생채로 이용하거나 데쳐서 말렸다가 숯을 넣어 떡을 만듭니다. 박쥐나물은 생채나 장아찌로 먹습니다. 삼입국화는 어린잎을 국, 전, 생채로 이용하거나 삶아서 나물로 먹습니다. 쇠뜨기는 생식경의 줄기를 생으로 먹습니다. 참나리는 뿌리를 생채로 먹거나 쪄서 먹고 말렸다가 차로 마십니다. 만삼은 잎을 생채로 먹거나 장아찌를 만들어 먹습니다. 마탈이는 생채로 먹거나 밥에 넣어 먹습니다. 벼룩나물은 봄의 전체를 생채로 겉절이하거나 초고추장에 묻혀 먹습니다. 고추나물은 잎을 쌈이나 생채로 먹습니다. 촛대승만은 잎을 생채로 묻혀 먹습니다. 삼지구협초는 봄의 어린잎을 생채로 이용합니다. 돌나물은 잎을 생채로 장에 찍어 먹거나 밥에 비벼 먹습니다. 짚신나물은 어린잎을 생채로 이용합니다. 가락지나물은 봄의 어린잎을 생채로 먹습니다. 딱지꽃은 봄의 어린잎을 생채로 먹거나 데쳐서 양념에 묻혀 먹습니다. 찔레꽃은 봄의 새순이 나오면 껍질을 벗겨서 생채로 먹습니다. 참중나무는 봄의 어린잎을 삶아서 고추장, 된장에 버무려 먹거나 생채로 쌈을 싸서 먹습니다. 인동덩굴은 꽃과 잎을 생채로 먹거나 설탕에 재워서 차로 마십니다. 고로세나무는 잎을 생채 또는 데쳐서 쌈으로 먹습니다. 미역줄나무는 봄의 어린순을 삶아서 나물로 먹거나 생채로 이용합니다. 바디나물은 줄기와 잎을 삶아서 나물로 먹거나 생채로 먹습니다. 파두등나물은 줄기와 잎을 생채로 먹거나 삶아서 나물로 먹습니다. 기름나물은 봄의 어린잎을 생채로 먹습니다. 참나물은 줄기와 잎을 데쳐서 나물로 먹거나 쌈, 생채로 먹습니다. 진달래는 꽃을 생채로 먹거나 떡, 차, 술을 만들어 먹습니다. 민백미꽃은 잎을 생채로 식용하거나 장국을 만들어 먹습니다. 배초향은 줄기나 잎을 생채로 먹거나 데쳐서 나물로 먹습니다. 밀라물은 잎을 생채로 먹거나 쌈으로 먹습니다. 밀라물은 잎을 생채로 먹거나 쌈으로 먹습니다. 감사합니다.